హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు వెజిటబుల్ పులావ్ ఎలా తయారు చేయాలో చూపిస్తాను. ఇంట్లో ఉన్న కూరగాయలతోనే సింపుల్గా ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక గ్లాస్ రైస్ని ఒక అరగంట పాటు ఇలా నానబెట్టి పెట్టుకోవాలి. ఇక్కడ నేను నార్మల్ రైస్ తీసుకున్నాను. ఎప్పుడైనా సరే పులావ్ తయారు చేసుకునేటప్పుడు అడుగు మందంగా ఉన్న గిన్నెని తీసుకోవాలి. ఇందులో 2 టేబుల్ స్పూన్ నెయ్యిని వేసుకోండి. 1 టేబుల్ స్పూన్ ఆయిల్ వేయండి. వేడయ్యాక 2 బిర్యానీ ఆకులు, 1 టీ స్పూన్ షాజీరా, కొద్దిగా జాపత్రి, 2 మరాఠీ మొగ్గ, 2 యాలకులు, 4 లవంగాలు, 1 ఇంచ్ దాల్చిన చెక్క, ఒక 10 మిరియాలు. వీటన్నిటిని కాగిన ఆయిల్లో వేసుకోవాలి. మంటని లో టు మీడియం ఫ్లేమ్లో పెట్టుకొని కొద్దిగా ఫ్రై చేసుకోండి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇందులో ఒక మీడియం సైజ్ ఉల్లిపాయని ఇలా సన్నగా కట్ చేసి వేసుకోండి. ఉల్లిపాయల్ని కొద్దిసేపు ఫ్రై చేసుకోండి. ఉల్లిపాయలు ఇలా ఫ్రై అయిన తర్వాత 2 పచ్చిమిర్చిని ఇలా సన్నగా కట్ చేసి వేసుకోండి. ఉల్లిపాయలు పచ్చిమిర్చి బాగా ఫ్రై చేసుకోండి. ఇలా ఫ్రై అయిన తర్వాత 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చివాసన పోయే వరకు ఇలా ఫ్రై చేసుకోవాలి. ఇప్పుడు కొద్దిగా పుదీనా వేసి కలుపుకోండి. ఇలా పుదీనా ఫ్రై అయిన తర్వాత ఇందులో 1 కప్పు క్యాలీఫ్లవర్ ముక్కలు, 1 కప్పు క్యారెట్ ముక్కలు, అరకప్పు బంగాళదుంపలు, 2 మీడియం సైజ్ టమాటోల్ని ఇలా కట్ చేసి పెట్టుకోండి. ఇప్పుడు ఫ్రై అయిన ఉల్లిపాయల్లో క్యాలీఫ్లవర్, క్యారెట్, బంగాళదుంప ముక్కల్ని వేసి ఒకసారి అంతా కలిపి మూత పెట్టి ఒక 5 నిమిషాలు ఉడికించుకోవాలి. ఇలా ఒక 5 నిమిషాలు ఉడికించుకున్న తర్వాత కొద్దిగా కొత్తిమీరను వేసి ఒకసారి కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత ఇందులో టొమాటో ముక్కల్ని వేయండి. ఒకసారి కలుపుకొని మూత పెట్టి మరొక 5 నిమిషాలు ఉడికించుకోవాలి. ఇలా ఒక 5 నిమిషాలు ఉడికించుకున్న తర్వాత ఇందులో నానబెట్టుకున్న రైస్ని వేయాలి. రైస్లోని వాటర్ మొత్తం వంపేసి రైస్ని వేయండి. ఇలా మొత్తం వేసుకున్న తర్వాత ఒకసారి కలుపుకొని రైస్కు సరిపడా వాటర్ పోసుకోవాలి. ఇక్కడ నేను 1 గ్లాస్ రైస్కి 1.5 గ్లాస్ వాటర్ పోస్తున్నాను. ఇప్పుడు సరిపడా ఉప్పు వేసి ఒకసారి కలిపి మూత పెట్టి ఉడికించుకోండి. ఇలా ఉడుకుతున్నప్పుడు మరొకసారి కలుపుకొని మంటని లో ఫ్లేమ్లోకి పెట్టుకోండి. ఇప్పుడు మూత పెట్టి ఒక 15 నిమిషాలు ఉడికించుకోవాలి. ఇలా ఒక 15 నిమిషాల తర్వాత చూడండి, మనకి అన్నం మొత్తం 90% ఉడికిపోయింది. ఇలా ఒకసారి కలిపి మూత పెట్టి మరొక 5 నిమిషాలు ఉడికించుకోవాలి. ఇలా ఒక 5 నిమిషాల తర్వాత మనకి రైస్ పూర్తిగా ఉడికిపోతుంది. ఇప్పుడు ఇలా ఉడికిన రైస్ని సర్వింగ్ ప్లేట్లోకి తీసుకోవాలి. చాలా సింపుల్గా, ఈజీగా ఇంట్లో ఉండే కూరగాయలతో ఇలా వెజిటబుల్ పులావ్ని తయారు చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం
మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.